음, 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 이게 뭐지? 휘추아우? 와우. 아이씨. 와, 의자 자빠질 뻔했어. 미친. 그대로 넘어갈 뻔했네. 와, 와, 재채기 미쳤다 효과. 강풍인데요? 재채기 한순간 넘어간 거야. 와우. 누가 제목 지었니? 이거 누구야? 세소야? 세소님이네. 확인. 그냥 누군지 궁금했을 뿐이에요. 특정한 거 아니에요. 네. 걱정하지 마세요. 아시겠죠? 남의 재채기에 자막을 달려고 하지 마. 와우. 일로 와, 일로 와, 일로 와, 일로 와, 일로 와, 일로 와. 나와. 나와. 누구야? 새소 나와. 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 나와, 빨리. 나와. 새소. 새소님. 네, 새소님. 새소님. 나오셨네요. 눈물을 왜 벌써부터 짜고 계세요? 저는 아무 말도 안 했는데요, 아직. 새소님 나와보세요라고, 나와보세요라고밖에 안 했는데요. 이제 얼마나 잘 달았는지 봐봅시다, 일단. 와우. 오늘 진짜 왜 이래? 재채기 그만하고 싶어. 고강지로. 자꾸 자막을 넣으려고 하지 마. 굳이 남의 재채기에 굳이 자막을 넣으려고 하지 마. 하지 마. 하지 말라 했더니 자막을? 와우. 싱크 맞는 거 킹 받네. 와우. 왜 이렇게 잘 넣었어요 또? 아 진짜. 여자와 남자의 패션 훈수? 안녕하세요. 패션 고자 땡땡땡입니다. 상의를 바꿀까요? 치마를 바꿀까요? 조언 좀 부탁드려요. 상의를 치마 속으로 넣으세요. 상의를 바꿔봐요. 귀여워요. 약간 교복 같긴 하지만 조끼를 없애봐요. 이게 낫네요. 조끼 벗어요. 조끼 벗어요. 셔츠만 입는 게 이쁠 듯. 조끼 벗었어요. 날씨 좋아요. 조끼 안 입으셔도 될 듯. 조끼를 벗고 셔츠를 안에 넣어서 입어요. 말하신 대로 넣어봤어요. 으악, 조끼 벗어요. 이게 더 이뻐요. 여정님 청자켓은 아니에요. 처음이 제일 나아요. 가디건이 낫겠네요. 이건 아니야. 벗으래. 셔츠 단추 하나만 풀러요. 윗단추 풀고 가디건 입었어요. 처음이 제일 예뻐요. 제발. 안 돼요. 첫 번째예요. 첫 번째 제발 안 돼. 저기 근데 제가 진짜 장난치려는 게 아니라 선물 받은 케이프인데 여기에 하면 이상하겠죠? 오케이. 안 돼요. 안 돼. 그냥 조끼. 다니고. 이상해요. 진짜 안 돼요. 헐 죄송해요. 이거 메고 나왔어요. 이게 일본 아니야? 조끼 왜 저렇게 크냐고? 원래 이렇게 박시하게 입고 밑에 쇼츠나 이렇게 짧은 치마 입는 거야. 응, 이렇게 많이 입어.
제일 이쁘다 이쁨. 오 제일 예쁜데요 이쁜데요. 네 여러분 원래 입으려던 거 입겠습니다. 가방은 그냥 옆으로 매는 거 매려고 하는데 괜찮겠죠? 덕분에 남자친구 잘 만났습니다. 감사합니다. 아, 현기증 올 것 같아. 현기증 올 것 같아. 이거 말고 괜찮은 거 하나 있긴 한데 그건 저번에 만났을 때 입고 가서 또 입고 가긴 그렇고 단추는 모르고 안 잠그고 사진 찍어버렸네. 소매는 걷는 게 좋을까 그냥 냅둘까. 허리띠 딴 거 없냐? 있어요. 그걸로 날 데려줘. 어이, 그냥 들을 마음이 없잖아. 너네 또 창의적인 청각으로 들을 거잖아. 너네 마음대로 들을 거잖아 그냥. 응. 강한 부정은 강한 부정이다. 난 돌려서 말하지 않아. 그냥 말하지. 너무 아파. 제대로 박았는데.